토르토스 하드모드입니다. 토르토스와 전투를 하게 되는 공간엔 웅웅거리는 수정이 있는데요. 이 수정을 어떤 식으로든 한데 툭 치게 되면 본인 최대 체력의 15%를 막아주는 보호막이 생성됩니다. 이 보호막 버프를 받은 후에 받게 되는 모든 힐은 보호막의 피해 흡수량을 늘려주게 됩니다. 일단은 전투가 시작되자마자 수정을 한 대 쳐서 보호막을 받아주세요. 그리고 힐러들은 모든 공대원들의 보호막 피해 흡수량이 늘어날 수 있도록 힐을 해주시고요. 이 보호막이 필요한 이유는 토르토스가 사용하는 지진구르기의 데미지가 본인 최대 체력의 100% 물리 데미지라서 그렇습니다. 물리 피해이니 보호막이 없다고 죽진 않겠지만 위협적인 데미지가 들어올 테니 대비하는 거예요. 그 외에 전반적인 공략은 일반과 완전히 같습니다. 하드니깐 회오리 거북이랑 흡혈박쥐의 체력이 많아져서 더 까다롭다는 건 굳이 말 안 해도 되겠죠? 회오리 거북을 최대한 열심히 점사로 극딜해주시고 흡혈박쥐는 탱이 완전히 어그를 먹고 탱킹 자리로 데려가기 전까진 어글 획득을 조심해주세요. 보호막 버프가 사라질 때마다 즉시 웅웅 수정을 때려서 보호막을 얻는 것도 잊지 마세요. 지금 겨울맞이 축제 이벤트 중이라서 눈뭉치를 사서 웅웅 수정에 던지면 글쿨 없이 바로 던져지는 거라 상당히 편해요. 새로운 회오리 거북이 등장할 때 기존에 잡아놨던 거북이를 발로 차서 새로 나오는 거북이를 맞추면 받는 피해 증가 50% 디버프를 걸 수 있습니다. 거북이 특임자는 DBM을 잘 보면서 거북이가 등장할 때 잘 맞춰주세요. 한결 공략이 쉬워질 거예요.